హాయ్ అండి, అందరికీ గుడ్ మార్నింగ్. వెల్కమ్ టు మన ఇంట్లో రుచులు. నేను ఇవాళ మీతో వ్లాగ్ షేర్ చేసుకుంటున్నానండి. ఇవాళ అయితే నేను క్లీనింగ్ పని పెట్టుకున్నానండి. ఎందుకంటే పండగ వస్తుంది కదా అనేసి క్లీన్ చేద్దామనేసి ఇదంతా బూజు దులుపుతున్నాను. సో వ్లాగ్ అయితే కంటిన్యూ చేసేయండి. అలాగే ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే మాత్రం తప్పకుండా సబ్స్క్రైబ్ చేసుకొని బెల్ కూడా క్లిక్ చేయండి. ఆల్మోస్ట్ అయిపోయినట్టే అండి క్లీన్ చేయడము. నేను ఒకటి చూపిస్తానండి మీకు. చిన్న ఫ్రిడ్జ్ అండి మా అక్క వాళ్ళ బాబు రెడీ చేశాడు. నేను క్లీన్ చేస్తుంటే నాకు అది కనిపించింది. సో ఒకసారి చూపిద్దామనేసి అనుకుంటున్నాను. చూడండి, నేను ఫ్రిడ్జ్ ఇక్కడ చేతిలో పట్టుకున్నానండి. చూడండి ఎంత చిన్నగా ఉందో. నేను డోర్ ఓపెన్ చేసి చూపిస్తాను. చూడండి, సేమ్ లైక్ ఫ్రిడ్జ్ లానే ఉంటుంది. లోపల షెల్ఫ్స్, ఇంకా మనం కింద వెజిటబుల్స్ వేసుకోవడానికి అక్కడ బాక్స్ వస్తుంది కదండి, టొమాటోలు అవి వేసుకుంటాం. చూడండి, ఆ బాక్స్ సైడ్స్లో బాటిల్స్ పెట్టుకోవడానికి షెల్ఫ్స్, ఇంకా ఎగ్స్ పెట్టుకోవడానికి పైన అన్నీ రెడీ చేశాడండి. ఎంత బాగా అనిపిస్తుందో. ఇది మొబైల్ బాక్స్తో రెడీ చేశాడు అనుకుంటాను. ఇంకా చాలా చాలా చేస్తాడండి. ఇంకా ఏంటి, ట్రైన్స్ కూడా చేశాడు. ఆల్రెడీ ఒక 3 ట్రైన్స్ ఏమో అలా చేశాడు. తనకి గోల్డ్ మెడల్ కూడా వచ్చింది స్కూల్లో సైన్స్ ఫేర్లో ట్రైన్ చేసినందుకు. సూపర్గా చేస్తాడండి. ఇలాంటి క్రియేటివిటీ బాగా ఉంటుంది మా అక్క వాళ్ళ బాబుకి. కింద వీటికి 4 వస్తాయి కదండి, అదొకటి ఊడిపోయింది. మంచిర్యాల నుంచి తీసుకొచ్చేసరికి నాగ్పూర్ నుంచి బాగానే తెచ్చారు. ఇక్కడ హైదరాబాద్ మంచిర్యాల నుంచి తీసుకొచ్చేసరికి అది ఎక్కడో ఊడిపోయి పడిపోయింది, ఇంకా దొరకలేదు. చూడండి ఎంత బాగుందో. ఇప్పుడైతే ఈవినింగ్ అయిందండి. నేను మస్క్ మెలన్ జ్యూస్ చేద్దామనేసి
ఇంకా కట్ చేసేస్తున్నాను. టీవీ ఆన్ చేశాను, అందుకే అది చూస్తున్నాను. న్యూస్ చూస్తూ కట్ చేసేస్తున్నాను. సండే రోజు రేపు ఇంకా బయటికి వెళ్ళొద్దంట కదా, అదే న్యూస్ చూస్తున్నానండి. కరోనా ఎఫెక్ట్. సో ఎవరు బయటికి వెళ్ళకుండా అందరూ ఇంట్లోనే ఉండండి. చూడండి, నేనేమో ఫ్రూట్ అవి కట్ చేశా కదా, హ్యాండ్ వాష్ చేసుకుందామని వెళ్ళేసరికి హన్షు ఏం చేస్తున్నాడో, అక్కడ నేను ఆల్బమ్స్ అన్నీ తీసి పెట్టాను, చదువుతున్నాను కదా అనేసి అవి పక్కన పెట్టాను. హన్షు వెళ్ళి అవి చూద్దామనేసి తీసుకొచ్చాడు, కూర్చొని చూస్తూ ఉన్నాడు. నేను హ్యాండ్ వాష్ చేసుకొని ఇంకా జ్యూసర్ తీసుకెళ్దామని వచ్చేసరికి అవి ఎక్కడ ఉంటే ఇక్కడ ఎవరు పెట్టారంటే నేనే తెచ్చాను మమ్మీ చూద్దామని అంటున్నాడు. సరేలే అని జ్యూసర్ అక్కడ పెట్టేసి వచ్చి కాసేపు చూసిన తర్వాత ఇంకా జ్యూస్ చేద్దామనేసి వచ్చి కూర్చున్నాను. ఆల్బమ్ చూస్తామండి ఇప్పుడు. ఇక్కడైతే నేను ఫస్ట్ ఎల్లో చూద్దాం మమ్మీ ఆల్బము అని అంశు అన్నాడు. సరే అని ఓపెన్ చేస్తూ ఉన్నాను. ఆల్మోస్ట్ అందరి పిల్లలకు ఒక డౌట్ ఉంటుంది కదండి, అంశు కూడా అదే అడిగాడు. నేను ఇక్కడ ఉన్నాను మమ్మీ, లేను కదా ఫోటోలలో అని అంటే, నువ్వు హైదరాబాద్లో ఉన్నావు అప్పుడు అంటే, స్కూల్కి వెళ్ళినేమో అంటా ఉన్నాడు. ఆల్మోస్ట్ అందరూ అదే అడుగుతారు కదండి, మీ పిల్లలు కూడా అదే అడిగారు, నాకు తప్పకుండా కామెంట్లో షేర్ చేయండి. ఇక్కడైతే జ్యూస్ తాగడం అయిపోయిందండి నాది. నార్మల్గా టీవీ చూస్తూ ఉన్నాము, అదే న్యూస్ చూస్తున్నాను అన్నా కదండి. రేపటి కర్ఫ్యూ గురించి, కరోనా గురించి ఇవే చెప్తున్నారు న్యూస్లో మొత్తం. సో నార్మల్గా అదే చూస్తూ ఉన్నాము. హాలిడేస్ కదండి, కొద్దిగా బోర్ వస్తుంది అనుకుంటా హన్షుకి పాపం. ఇంకా మమ్మీ నాకు ఏదైనా హోంవర్క్ కావాలి, నేను రాసుకుంటాను, ఏదైనా ఇవ్వు అనేసరికి మ్యాచ్ ద ఫాలోయింగ్ ఇద్దామనేసి నేను రఫ్ బుక్లో ఇలా రాస్తూ ఉన్నాను.
ఇంతే అండి సింపుల్ వ్లాగ్. ఈ వ్లాగ్ కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ కూడా చేయండి. ఎవరైనా మన ఛానల్ ఫస్ట్ టైం చూస్తే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కన చిన్న బెల్ వస్తుంది, దాన్ని కూడా క్లిక్ చేయండి. అలా క్లిక్ చేయడం ద్వారా నేను ఏ వీడియో అప్లోడ్ చేసినా ఈజీగా మీ వరకు నోటిఫికేషన్ వస్తుంది. మన ఛానల్లో కుకింగ్, రంగోలి, ఇంకా వెరైటీ ఆఫ్ వీడియోస్ అన్నీ ఫాలో అవ్వచ్చు. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకొని బెల్ కూడా క్లిక్ చేయండి. ఎటువంటి ఛార్జీలు అయితే అస్సలు పడవండి. ఇప్పుడైతే